พี่น้องจ๋า ไปเก็บหมากแอปเปิ้ล โลนกากซากเต็มดินอยู่พี่น้อง เบิ่งนี่ อีกจะกากซาก ฝนตกซะแล้ว แม่น มาเก็บบักแอปเปิ้ลนำกันนะแม่น หน่วยนี่สิได้ ข่อยบ่ได้ออกสวน ฝนตกบ่ได้ออกสวน พุ้นน่ะ พี่น้อง คือหมากอันม่วงบ้านเฮาเลย นี่ล่ะ เมืองนอกเก็บหมากแอปเปิ้ล บ้านเฮาเก็บหมากม่วงเนาะพี่น้องเนาะ มันคนละเก็บตัวพี่น้อง เก็บคนละอันละอย่างตัว ในเทิงต้นก็มีอีกเนี่ย ข่อยเลาะใต้ต้นได้นี่ นี่ เอ้า เก็บใต้ต้นก็เก็บ คานเอาพี่น้อง ต้นเตี้ย เตี้ยเตี้ยกระดก เตี้ยคือคนเก็บบ่ บ่แม่นดอก แอปเปิ้ลบ่กินนมเนาะ มันก็เลยบ่ใหญ่ กินแต่จุลินทรีย์สังเคราะห์แสง จุลินทรีย์พุ้นน่ะพี่น้อง จุลินทรีย์สังเคราะห์แสงก็กิน มาเด้อพี่น้อง มาเก็บซอยแหน่ มาเอาไปกินเด้อ น่ะพี่น้อง ข่อยสิไปเฮ็ดอันแยมไว้ ไว้ถ้าเฮ็ดบักม่วงกวน โอ้ บักแอปเปิ้ลกวน ยังมาห่วงว่าบักม่วงกวนอยู่ ข่อยก็ได้ เอ้า กอเสียข่อย มึงพี่น้องนี่เทิงต้น ยังอากลากอยู่ สิโคบสิวาย แต่ว่ายังอีกหลายอยู่ คันว่าสิโคบสิวายก็ได้ คือเห็นยามฝนตกเนาะพี่น้องเนาะ ยามฝนตกบักม่วงบ้านเฮา ม่วงกะล่อนสมัยก่อนน่ะ อันพอแต่ฝนตกลมนี่ ข่อยถือกระต่าแล่นเลย แต่ว่าสมัยน้อยๆเนาะ ลมแฮงๆสิ ทั้งหลายเขาย้านลมย้านฝน บ่ย้านเด้พี่น้อง ถือกระต่าแล่นนี่แม่เต็มกระต่า เทิงเก็บบักงิ้วพร้อมเนาะ บักงิ้วเนาะ บักงิ้วยามฝนตก นี่หน่วยหนึ่งพี่น้อง มันแล่นมันอยู่นี่ นี่ พุ้นน่ะพี่น้อง เทิงต้นก็กากซากอยู่เด้ เทิงต้นก็ยังอีกเด้นี่ มันสิได้ตาหนึ่งอยู่ติมื้อนี้ กัดซิมให้พี่น้องเบิ่งจักหน่วยก่อนนะ ว่ามันสุกแล้วมันแซ่บส่ำใด เอาหน่วยนี้เนาะ แซ่บ ได้ตาหนึ่งแล้ว หวาน เก็บต่อ เหลือเอ็นๆอยู่ พี่น้อง ฝนก็สิตก แหล่ยังแหล่ฟ้าเด้อ ฝนห้ำข่อยแล้ว ฝนห้ำแต่ว่าฟ้าบ่ฮ้อง มาแล้ว ฝนมาแล้ว บรรยากาศ เก็บตากฝน วันนี้มาคูรูอยู่นี่ ดีบ่ แต่ตาหนึ่งแล้วพี่น้อง แต่ตาหนึ่ง ตาหนึ่ง ฝนห้ำแล้ว เอาสองหน่วยนี่ก่อน งามๆนี่ นี่พี่น้องจ้า มาเด้อ มาเด้อ ขอบคุณทุกกำลังใจเด้อค่ะเด้อ มาเก็บบักแอปเปิ้ลนำกัน บ๊ายบาย